ހަމަ އަޅުގަނޑު ހަމަ ފެށިއިރުގަ ވެސް މި އެއްކަ ސްކޫލް ހުޅުވޭ ވާހަކަ ދައްކާފަ، އޮގަސްޓު 6ގަ ސްކޫލް ހުޅުވެން ވާއިރަށް އަޅުމެން މި ކުރަންވާ ކަންތައްތަކެއް އެބަ ހުރިކަމުގެ ވާހަކަ ވެސް ދެކެވިގެން ހިނގައްޖެ. މި ހިނގާ ދެއްތޯ އަޅުމެން ހަމަ މިހާރު ތާވަލެއް ތައްޔާރު ކޮށްލަމާ، އަޅުމެންގެ ކުދިން ޝާމިލް ކޮށްގެން އެ ކުދިންގެ ކިޔެވުމާ، އެ ކުދިންގެ ކުޅުމާ، އަދި އެ ކުދިންގެ މި އިތުރު ހަރަކާތްތަކާ އެކުލެވޭ ފަދަ ގޮތަކަށް ތާވަލެއް ހަދާލަމާ ދެއްތޯ. މީގެ ސަބަބުން އަސްލު ކުއްޖާއަށް އެނގޭނެ ވަކި ގޮތަކަށް ދިރިއުޅުން ބައްޓަން ކުރަން ޖެހުމުގެ މުހިއްމުކަން. މިއާއެކީގަ ވަގުތުން ވަގުތަށް ކަންތައްތައް ކުރަން ޖެހޭކަން ކުއްޖާއަށް މި އިނގޭނެ. އަދި އެފަދަ ގޮތަކަށް ކުއްޖާ ޕްރެކްޓިސް ވެގެން ދާނެ އިނގޭތޯ. މިއާއެކީގަ އެއްކަލަ ކުރަން ޖެހޭ ކަމެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ އެކަމެއް ފަސް ނުކޮށް، އެ ވަގުތުގަ އެކަން ކޮށްލަން ޖެހޭނެކަން އެންމެ ރަނގަޅު ގޮތަކީ އެއީކަން. އަދި އެގޮތަށް އަމަލު ކޮށްފި ކަމުގަ ވާނަމަ އޭނައަށް އިމްޕްރޫވްމަންޓްސްތަކެއް އަންނާނެ ކަމުގެ ޔަގީންކަން ވެސް އޭނައަށް ލިބިގެން ދާނެ އިނގޭތޯ. އެހެންވީމަ ކުދީން ޝާމިލް ކޮށްގެން އަޅުމެންވީ މިހާރު ތާވަލެއް ތައްޔާރު ކޮށްލަންށޭ. މީގަ އަސްލުގަ ވާހަކަ ދައްކަން ވާނެ ކުއްޖާޔާ ކޮބައިތޯއޭ ކުއްޖާޔަށް އެންމެ ކިޔަވަން ރަނގަޅު ގަޑިއަކީ. އެ ކުއްޖާގެ ވިސްނުމާ ފިކުރު އެންމެ ބޮޑަށް ކިޔެވުމުގެ ތެރެއަށް ވައްދާލާ، މި ކިޔެވުމާގެން ވިސްނާލަން ފުރުސަތު ފަހިވާ ގަޑިއަކީ ކޮބައިތޯއޭ. މިގޮތަށް ވާހަކަ ދައްކާފަ އޭނަ އެދޭ އެދުމާ އެއްގޮތަށް އެ މި ޓޭބަލްއެއް އަޅުމެން ހަދާލަން މި ޖެހެނީ އިނގޭތޯ. އަދި ބައެއް ހާލަތްތަކުގަ އަންނާނެ އިނގޭތޯ އެ ޓޭބަލް އަޅުމެން ބަދަލުކޮށްލަން ޖެހޭ ހާލަތްތައް ވެސް. މިސާލަކަށް ކުއްޖާ ބޭނުންވެގެން ބައެއް ހާލަތްތަކުގަ ބަދަލު ކުރެވޭނެ. އަދި ބެލެނިވެރިޔާ ބޭނުންވެގެން ބަދަލު ކުރެވޭނެ. އަދި މީގެ އިތުރުން ވެސް މީގެ ތެރެއަށް އެހެން ކަމެއް ވަދެއްޖެ ކަމުގަ ވާނަމަވެސް ބަދަލު ކުރެވޭނެ. އެހެންނަމަވެސް ކަނޑައެޅިފަ އޮންނަ ވަގުތަކީ އެއީ ކަނޑައެޅިފަ އޮންނަ ވަގުތެއް. މިސާލެއް ގޮތުން ބުނާ ކަމުގަ ވާނަމަ އައިޕެޑް، ޓެބްލެޓް، ޓީވީ ބެލުން މިކަންތައްތަކަކީ މީ ހިނގާބަލާށޭ ހަމައެކަނި ހަފްތާ ބަންދުގަ ކުރަންޖެހޭ ކަމަކަށް ހަދާލަން. އަހަރު ފެށިގެން އަންނައިރުގަ ވަކި ގޮތަކަށް ބައްޓަން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ވަކި ގޮތެއް ކިޔާދީފަ ކުއްޖާޔާ ބެލެނިވެރިންނާ އެކީގަ ތިބެގެން ހަމަ ކޮބައިތޯއޭ ދަރިފުޅު ބޭނުންވާ ގޮތަކީ މިފަހަރު އަހަރު ފެށިގެން އަންނައިރުގަ އެބަ ޖެހޭ ވަކި އުސޫލެއްގެ ތެރެއިން ކަންތައްތައް ގެންދަން. މިކަންތައް މިގޮތަށް މި ކުރަނީ އެއީ މަންމަމެންނަށް ވެސް އަދި ދަރިފުޅަށް ވެސް އެކަމުން ރަނގަޅު ފައިދާތަކެއް ވާނެތީއޭ. އެއީ ދަރިފުޅު ކިޔެވުމުގެ ވެސް މަންމަމެންގެ އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންވާތީ. މިފަދަ ގޮތަކަށް ވާހަކަ ދައްކައިގެން އެ ޓޭބަލް ކަނޑައަޅާލީމަ އެއްކަލަ ސްކޫލުން އައިސް ދަބަސް އެއްލާލާފަ ޓީވީ ބަލަން އިނުމުގެ ބަދަލުގަ އޭނަ އެނގޭނެ އޭނަ ޓީވީ ބެލޭނެ ވަގުތުތަކެއް އެބަ ހުރިކަން. މިސާލަކަށް ބަންދު ދުވަސްތަކުގެ ތެރޭގަކަން އޭނައަށް ޓެބްލެޓުގަ އަތްލެވޭނީ. ބަންދު ދުވަސް ނޫން ކަމުގަ ވާނަމަ ޓެބްލެޓަކީ އެއީ އޭނަ ފެންނަ ހިސާބުގަ އޮންނަން ޖެހޭ އެއްޗެއް ނޫންކަން. އަދި އެ ޓެބްލެޓް ހޯދަން އޭނަ ޑިމާންޑް ކޮށްގެން ވެސް ނުވާނެކަން. ނުވަތަ އައިޕެޑް ހޯދަން އޭނަ ޑިމާންޑް ކޮށްގެން ވެސް ނުވާނެކަން. އަދި ޓީވީ ބަލަން ވެސް މި ކަނޑައެޅިފަ އިންނަ ޓައިމަކީ މިއީކަން. ސްކޫލް ދުވަސްތަކުގެ ތެރޭގަ ހަމައެކަނި އެކަމަކު މިއިންނަނީކީ ކިޔެވުމެއް ނޫން އިނގޭތޯ. ހަމައެކަނި އައިސް ފޮތުގެ ދެލިގަނޑު ދަސްކުރުމެއް ނޫން. އިތުރު ހަރަކާތްތަކެއް ވެސް މި ޓޭބަލްގަ ހިމަނާލެވިދާނެ. މިސާލެއް ގޮތުން އެކުއްޖާގެ ޝައުގުވެރިކަމާ ގުޅިފަ ހުންނަ ކަންތައްތައް ކުލަ ޖައްސާ ހިތްވާ ކުއްޖަކު ހުރެދާނެ، ހަމަ ކުރަހާ ހިތްވާ ކުއްޖަކު ހުރެދާނެ، ނުވަތަ ކްލޭއިން އެއްޗެއް ހަދާ ހިތްވާ ކުއްޖަކު، ނުވަތަ އެހެން ވެސް ގޮތަކުން އޭނަގެ ހުންނަ ހުނަރެއް ބޭނުންކޮށްގެން އެއްޗެހިތަކެއް ތައްޔާރު ކުރަން ބޭނުންވާ ކުއްޖަކު ހުރެދާނެ. އެހެންވީމަ އެވަގުތުވެސް ދޭށޭ. އަދި މި ޓޭބަލްގެ ތެރެއިން އަޅުމެން ވައްދާލަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް މީ އެ ކުއްޖާ އާއިލާ އެކީގަ މި ހޭދަކުރާ ވަގުތުގަ ކުރާ ކަންތައްތައް. މިސާލަކަށް މަންމަ ނުވަތަ ބައްޕަޔާ އެކީގަ އެ ކުރާ މަސައްކަތެއްގަ ޝާމިލްވާން. ބަދިގެތެރޭގަ މަންމަ އުޅޭއިރުގަވެސް ކުދިކުދި ކަންތައްތަކަށް ކުއްޖާ އަހުލުވެރި ކުރުވަން އެބަޖެހޭ ކުއްޖާގެ އުމުރާ ގުޅޭ ގޮތުން އިނގޭތޯ. އެހެންވީމަ އެކަންކަން ވެސް ހަމަ އޭގެ ތެރޭގަ ހިމަނާލާށޭ. އޭނައަށް ލިބޭ ފްރީ ޓައިމްގެ ތެރޭގަ މިގަޑިއަކީ މީ މަންމައާ އެކީގަ އޭނަ އުޅެން ޖެހޭ ގަޑިއެއް. މިސާލަކަށް ބަންދު ދުވަސްތަކުގެ ތެރޭގަވެސް ހުކުރު ދުވަހު މަންމަ އެއްޗިހި ދޮންނައިރުގަ އެއްޗިހި ދޮވެ ނިމުނީމަ މެޝިނުން ނަގާފަ ކޮނޑުގަ އަޅުވާފަ ހިއްކަން އެޅުވުމަކީ މީ އެކުއްޖާ ކުރެވޭނެ ކަމެއް. 3-4 އަހަރުގެ ކުއްޖާއަށް ވެސް ހަމަ މަންމައާ އެކީގަ ޝާމިލް ވެވޭނެ ކަންތައްތައް އެބަހުރި ދެއްތޯ. އެހެންވީމަ އަދި ޓީނޭޖް ކުދިންނަށް ވެސް ހަމަ މި ހުރިހާ ކަމެއް މީގެ ތެރޭގަ ހިމަނައިގެން ތާވަލެއް ހަދާލަމާ ހިނގާށޭ. އަދި އަޅުމެންނަށް ބައެއް ފަހަރު ވާގޮތަކީ އެއްކަލަ ކިޔަވަން ކުއްޖާ ފޮނުވާއިރުގަ އިތުރު ހަރަކާތެއްގަ އަޅުމެންނަށް ކުއްޖާ ބައިވެރި ނުކުރެވޭ. އެހެންނަމަވެސް އިތުރު ހަރަކާތްތަކުގަ ކުއްޖާ ބައިވެރި ކުރުމަކީ ކުއްޖާގެ ޖިސްމާނީ ދުޅަހެޔޮކަމަށް ވެސް އަދި މީގެ އިތުރު ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވެސް ވަރަށް ފައިދާ ކުރުވަނި ކަމެއް. އޭނަގެ ސިކުނޑި ތަރައްގީވެ، އޭނައަކީ އެ ޤާބިލު ކުޅަދާނަ މީހަކަށް ވުމުގެ ފުރުސަތު ފަހިވޭ. ޖިސްމާނީ ގޮތުން އަންނަ ބަދަލުތަކަށް ބަލާއިރު ހަށިގަނޑު މި އެބަ ރަނގަޅުވޭ. އަޅުމެންގެ އިނގިލިތަކުން ފެށިގެން އައިސް އަޅުމެންގެ ހަށިގަނޑުގެ ކޮންމެ ގުނަވަނަކީ މީ ހަމަ އެ ގުނަވަނެއްގެ ހަރަކާތްތަކެއް ކުރަންޖެހޭ ގުނަވަނެއް. އަދި އެއާ އެކީގަ އޭގެ ސަބަބުން އަޅުމެންގެ ސިކުނޑި ބާރުވެރި ކުރުވާ މީހާ ދުޅަހެޔޮކަންމަތީގަ ހުރެ ހެދިބޮޑުވުމަށް ފުރުސަތު ފަހިވެގެން ދޭތޯ. އެހެންވީމަ މި ޓީނޭޖް އުމުރުފުރާ ނުވަތަ ކުޑަކުދިންނަކީ މީ އެމީހުންގެ ހެދިބޮޑުވުމުގެ މަރުހަލާ ވަރަށް ހަލުވިކަމާއެކީ ކުރިއަށްދާ ބައެއް. އެހެންވީމަ އެ މަރުހަލާގަ އެކުދިންނަށް މި ފުރުސަތުތައް އެބަޖެހޭ ހުޅުވަން. އިތުރު ހަރަކާތްތަކުގަ ބައިވެރިކުރުވަން އެބަޖެހޭ. ދެން އަޅުމެންގެ ގޭތެރޭގަ އެފަދަ މާހައުލެއް އޮވެއްޖެކަމުގަ ވާނަމަ ގޭތެރޭގަވެސް އެފަދަ ކަންތައްތަކެއް އަޅުމެން އެބަޖެހޭ އިންތިޒާމް ކޮށްގެން އެކުއްޖާ އޭގަ ޝާމިލް ކޮށްގެން މަސައްކަތް ކުރަން. ދެން އަދި ބައެއް ފަހަރު ވާގޮތެއް މިކަލަ މި ސްކޫލުން އައިސް އެކުއްޖާގެ ބޫޓާ، ދަބަހާ، ފޮތްތަކާ އެއްޗެހި ގޭތެރޭގަ އެބަހުރޭ ގިނަވެފަ. އެ ނެގުމުގެ ޒިންމާއަކީ އެއީ ގޭގަ ގެންގުޅޭ މީހާ ނުވަތަ އޭނަގެ ބެލެނިވެރިންގެ ޒިންމާއަކަށްވޭ، ބޮޑަށް ތިބޭ މީހުންގެ ޒިންމާއަކަށްވޭ. މިހެން ނަހައްދަވާ އެއީ އެކުއްޖާގެ ޒިންމާޔާ މަސްއޫލިއްޔަތެއްކަން އޭނައަށް ދަސްކޮށްދޭންޖެހޭ، ހަނދާންކޮށްދޭންޖެހޭ. އަދި އެއީ އޭނަގެ މައްޗަށް ކުރަން ލާޒިމް ކަމެއް ގޮތުގަ އޭނަގެ ސިކުނޑިއަށް ވައްދަން އެބަޖެހޭ. ރީތިކޮށް ބުނެގެން ހަމަ ކިޔާދީގެން ހަމަ އެކުއްޖާ އެގޮތަށް މަޑުމަޑުން ޕްރެކްޓިސް ކޮށްގެން ހަމަ ކުރިއަށް ދާނެ. ރަނގަޅު ގޮތަކަށް ބައްޓަން ކުރެވިގެން ދާނެ. ދެން މިއާއެކީގަ ސްކޫލަށް ދާން ކުއްޖާ ތައްޔާރުވާއިރުގަ އެ ކުއްޖާގެ ލެވަލްއުން އެ ކުއްޖާޔަށް ފޮތް ހަމަކުރުމާ، އޭނަގެ ދަބަސް ޕެކް ކުރުމާ، އޭނަގެ އިންޓޯލް ސްކޫލުން އައިސް ނަގާފަ މޭޒުމަތީގަ ބެހެއްޓުމާ، ފެންފުޅި ނަގާފަ ބެހެއްޓުމާ، މި ހުރިހާ ކަމެއް ދަބަސް ދާވެފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ ފޮތް ހުސްކޮށްފަ މަންމަޔާ ދަބަސް ދޮންނަން ހަވާލު ކުރުމާ، ބޫޓު ރެކުގަ ބެހެއްޓުމާ، މި ވަރަށް ކުދި ކުދި އެހެންނަމަވެސް މީގެ ސަބަބުން މުޅި ދިރިއުޅުމުގެ ކުއްޖާއަށް ފައިދާތަކެއް ލިއްބައިދޭނެ ކަންތައްތަކެއް އިނގޭތޯ. ލައިފް ސްކިލް އަޅުގަނޑުމެން މި ކިޔަނީ އެއީ އަޅުގަނޑުމެން ބޮޑުވެގެން އައިސް މީހުނާ އިންނަވަރު ވީމަ ދަސްކުރަން ޖެހޭ އެއްޗެއް ނޫން އިނގޭތޯ. ލައިފް ސްކިލްއަކީ އެންމެ ކުޑައިރުންސުރެ ކުއްޖާގެ ލެވަލްގަ އުމުރާ އެކަށީގެންވާ ގޮތަށް ކުއްޖާއަށް ދިރިއުޅުމުގެ ތެރޭގަ ކުރަންޖެހޭ ކަންތައްތައް ދަސްކޮށްދެމުން އައިސް ބޮޑުވީމަ ދެން އޭނަ އެއްކަލަ އޭގެ ތެރޭގަ އުޅެމުންދާ ކަންތައްތައް. މިހާރު ވާގޮތަކީ އަޅުމެން ކިޔަވަންށޭ މީނީ ބައިންދާފަ މީނަ ދެން އެއްވެސް ކަމެއް ނުކުރާނެ އޭނަ ކަމަކީ ކިޔެވުމޭ ކިޔާފަ މި ބައިންދަނީ. ބައިންދެން ވާގޮތަކީ ވަކި ހިސާބަކަށް ބޮޑުވާއިރުގަ ކުއްޖާއަކަށް ނޭނގެ އަތުން ފައިން އެއްވެސް މަސައްކަތެއް ކުރާކަށް. މި އަސްލު ލޯތްބެއް ނޫން. މިވެވެނީ އަޅުމެންނަށް ވަރަށް ކަނު ލޯތްބެއް އިނގޭތޯ. ލޯބިވުމަކީ އެއީ އެ ލޯބީގެ ސަބަބުން އެމީހާއަށް ކުރިއެރުމާ، ތަރައްގީއާ، އުފާވެރިކަމާ، ހިތްހަމަޖެހުމާ، ކުރިމަގު އުޖާލާ ކުރުމަށާ މި ހުރިހާ ކަމަކަށް ފުރުސަތު ފަހިކޮށްދިނުމަކީ މީ ލޯބިވުން އިނގޭތޯ. މި ލޯބީގެ ތެރެއިން އެ ކުއްޖާގެ ދިރިއުޅުމުގެ ކަންތައްތައް މި ގެންދަންވާ ގޮތް ކިޔާދޭނެ. ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް އަހުލުވެރި ކުރުވާ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ރަނގަޅު އަޚުލާގަކީ ކޮބާކަން، ރަނގަޅު ތަރުބިއްޔަތު ކިޔާދީ، މި ތަރުބަވީ ގޮތަކަށް ކުއްޖާ ނެރޭނެ. އެހެމަ މިހާރު ހިނގާބަލާށޭ އަޅުގަނޑުމެން ދެއްތޯ މި ހަފްތާ ތެރޭގަ ވަރަށް ބޮޑަށް ކުއްޖާޔާ ގުޅިގެން ކުއްޖާޔަށް ރަނގަޅު ތާވަލެއް ހަދަން. އޭރުން މި ސްކޫލް ފެށެން ވާއިރަށް ކުއްޖާ ހުންނާނީވެސް ކޮންމެސް ވަރަކަށް މޯޓިވޭޓް ވެފަ. ދުރާލާ އިންތިޒާމް ކޮށްގެން މި ސްކޫލަށް ދާން ވާއިރަށް ކުއްޖާ އެކަމަށް އަހުލުވެރި ކުރަން އަޅުމެން ހަމަ މަސައްކަތް ފަށަންވީ އިނގޭތޯ.